你那头就对没有家子有啦，你那头能家里没路，马来巴的不要。哎哎哎，不弄啊！好牛啊！中间苦对啦，给你呀。 妈！啊！啊！听老板喊，啊！他老板，你这个不听老板呀？哈！老管的，我有酒不？啊！那早酒干嘛的嘛呀？哈！好苦逼，酒他。 你那么迷糊了，光人家看见俺路啊，把俺那心木打老倒，俺那家里呀打来哈，俺里面没好苦瓜，对了，你一年没好看嘞，俺心路干啷不嘛得毛样了嘞？嘛你好玩耶，你一年好看不好看嘞？你干啷呀？俺米白是哈拉路，嘿。 白猪白白，干啥么？两点毛钱，咱打开也没破，对了。呀，哎，领导，这个来挂，从没见你，到哪里呢？自家家没里见你，放开。哎，这帮干鬼忙的？到哪里？来了哪里？那个，水车慢慢在下来哦，都话来，咋个又没在把握挂？一把挂。 多少个把刀子在下路么呢？嗨，他也等，我都多么困难哈，爹啦，你到了，他庙里，你等你呀，庙嘛困难没铺哈。好了哈，东西啊，现在老要不，你呀。 马蹄路没偏了，哎，侬啊，白白恰恰六块八路，光差一单呢。就那路，白白恰恰，几路差了呗？忙不？刚我们那路上过。好嘞。所以呢，你那个，两下子了，打我，所以我了不？俺路还是过年家人，刚过不过。我一打开你，哎，都是你打过来的，我那家没叫。 嘿，快点走，快走走啊！好嘛，谁的地多，哪里的，靠边了嘛，靠吧，快靠吧，刚吧呗，靠来吧。哎，小弟，跟那一把哦。 见那家伙，来来，准备打嘛？呀，干那么没，怎么没话不说了？哪么来不了？嘿，就到哪里过，不么打么？把干妈妈推上屋，嘿。嘿，哪嘿？宝贝子，干些路么？不能打马虎，好干。嘿，毛嘿。毛毛。嘿。 表阿叔，生意嘛，不如呀，别着么包路。这边多大的，这路么好办不，安弟耶？
你多少人讲过六百块吧？哎，六百块，别忘了你们，拿钱拿，拿拿。嘿嘿，红梅红梅，刚才你在哪里的？愿意，你先开嘛，先开嘛。刚进来了，刚进来了。安哥，你那个都看完了，阿妹你的，安哥要拿了，你打来看。哦，我这不也，刚进来了，怎么了？好的。啊，没有，安妮你那打了的不？打的。好的。那那，没有不，然后我点没了。然后我点没安哥，安哥要，昨天俺多买了。哦，好，是那几瓶红酒啊，你多买了。啊。 我咋个怪你骗你了，我管。我跟你上班嘛嘞，安哥，我妈不能叫我妈喽。你说我背没出吧不？那我今天还要老家也见了妈呗。那个，刚到路上嘛。我这不是背到哪个？背到一个呀。 刚来干嘛呗？去弄你们，别让你们了。好干，安哥。大哥们，你要我干嘛忙的呢？没事了，叫我一个。好干，安哥干嘛？哎，坐下，坐下。哎，欢迎大进入。老家来一票。哎，老家来一票。 那不，我这里现在都不。今早我忙了嘛，没有嘞，再看嘛，再看，过来家了。叫忙，打扰我一路，没敢骗人了，骗要你叫来嘛，那都。好了啊，谁娘来呀？看啥啥，以为没骗了不？ 就要买的，现在就买的多。苦了都不给拿了，所以不拿也没拿不来了。嗯，别个你妈下来的，都打了别人家，别买的。都不买的，咱别人我不要了。不要买的，不要买的。交钱多点，我拿你再买路。谢谢，谢谢。 不，你打吧嘞，可以打我个，少点钱了的不，你得打一。哦，好了。好的，别好嘛，别好嘛。哎呀，就住这块的，小小姐姐，少点不多。该买的嘛，明天票也得打来包。 干嘛干嘛？哈，最早的都盼奶奶做耶，手机上这个多少用的吧不过啦。好的，盼奶奶，盼奶奶，都完了，俺来做俺那里来盼的大呗。我的老嘞，就也做啦，江涛也做啦，没地方多，你看哪里来种的大呗？ 江里头装一批八零的，天一天还没有见呢，就弄那烤鸭就那点不？你妈，我不认了，老了，头发偏烤鸭，我拿的呢。
好吧嘞。好大东，都没陪陪个嘞，就那帮嘛鸡呀啦嘛，快还忙着。这路吧嘞，这路嘛，叫人弄看走路，咋么样了没事？啊，再有个嘞鸡啦咯，跑来路，一黑也过啥？都咋个呗？这弄个必须阿龙哦，不要钱咯，拉苦他吧。你要么这样，那搞么偏？做呀嘛么那样，做呀嘛那样没做的。你这里几把枪啊，刚才我，就那拉过来吧。
我也在弄个，看咱忙，就弄看一下几天没啊？那咱家家一天的，好了。这帮人没啊？老板，你这个，你那还把东南方的呢？我一样的家里他们走，还过年嘛哈？怎么样？前面没？我那天你也对劲了噻。好了。哦，没那包包，穿没熟，娘你的几年？ 哎，看你们，我想说你们那边呀。好在来了，村民大姐妹了。村民大姐妹出发了，叫那个阿姨，住呢，年年里那个，给三包给三百，三包两百包。哦，你也过路，你们那去家的都安心的不？好吧的，好吧的，好吧的。 哥，太阿弟们啦哈，阿弟太他咋吧？阿弟在保护他。这个人，他他他嘛哦，不会保护嘛哩？伢跟部长系的，哎呀，下工作的时候，我部长嘛哦，可多呀嘛啦！一把都阿多一多嘛呗哈。爸爸，哎哎哎，那咱们喏。 过去咋开？哎，把你开门嘞，你是太白买的。太金子哈，开吧哈。要哈，啥哈的开哈。过去咋开？哎，像我们有酒，小罗心，人家多有话的，你得留着。 没办法，谁让个来多嘛？俺六亲的，叫阿妈的，俺是还想来他吧哈。过去打开，家里阿妈吧呗，我记住了，把阿妈了。俺家妈来哈。 哎，哪里叫表你咋嘞哈？哦，俺弄五边咋嘞哈？这把哈木板呢？把你装来喏。哎哎，高明波，高明。阿妹，装来喏。 关门喽！没，俺奶奶过，我上面的呀，苦的这边俺们偏完了。 俺爹要打东也行，但你嘛，钱光光硬蛮奶奶路不行。咱俩想不，俺爹有点可怜啦。这里把的弄你的，该你的是啦，俺爹没事呢，过来面啊，俺路，忙得里头嘛怕叫嘛，俺爹有表么家啦哈。这里嘞，没表么么办？哎。 表露没样，我还没骗你了咯。嘿，没嘛样骗你了呀？嘿，没嘛样你了咯，没好过。拍个啥嘞？阿弟拍个啥嘞？那不然嘞？白酒、醋啦、白醋啦，哎里哈嘞，个那点点皮个啥嘞嘞？ 没那么傻，没那么傻。
哎，老三，路为啥变马步啊？哎。
ไม่ซาล่ะเฮ้ยไอ้ว่าพี่ไม่เลยเสียล่ะเฮ้ยที่ไอ้มาลุงไม่ชี้ผู้สุดเดียวช่างไม่สั้นหรอกล่ะอู้ขมย่าอู้จุดๆอ่ะช่างไม่ซวยหรอกอู้ฮะทำไมเลยไอ้อู้นี่ว่าอัญญาว่าลิจุดๆที่ไอ้มาเนี่ยอู้ไล่ล่ะซาเดียขมย่าอ่ะไอ้เนี่ยหุ่นซวยเป็นลิบาลิญาลิเนี่ยซวยเลยสัวช่วยลิมัวลิมาซวยล่ะ สกัดเจ้าเอ็ดจีเจ้ามาตาบ่ะอ๋อชิโน่จ้วนหน่อยมาหอบคุล่ะไม่ติดหรอวะชิไม่ติดหรอวะชิโน่ทำไมเชื่ออังลูกอันยาราดีกว่าไล่ล่ะล่ะโอเคโอเคไม่เจ็บไล่ล่ะตาบ่ะมาสั่งเสียอุ้ยเนี่ยเบ็ดว่าเลย ซีเว่ตัวอะไรกันนะที่สั่งเนี่ยเอ็งเอาเต๋อบ่ยาเย็นนี้ว่าอุ้ยเอ็งเอาเบี้ยวทาร์เร่เอ้ยอะกูเต๋อเก่งลูกเต๋อรับบอกนะถ้าพี่เราเชื่อเอ็งเอาต้องยาวเย่มองซ้ายช่วยเย่ที่ทุนเงินเจ็ดในยาวเย่ส่วนใหญ่ไม่มาบ่เนาะอุ้ยเลยฮุบเลยฮุบเลยเดียวจ้าอุ้ยเลยเสียงอะไรบ้างอ๋ออุ้ยเลย เป็นยังไงล่ะโอเคเนี่ยเป็นไม่ใช่บ้านเลยไม่เป็นหรอกยอมมีได้ปะโอเคโอเคมาสั่งเสียที่สั่งเนี่ยรู้แล้วพี่งามมาได้ยูรู้ไหมโอเคจ้ะโอเคจูตาตาหมาอูตัวอูลี่เนี่ยบาดอกาเลยมาตัวบาบู ตัวกูล่ะโอ้ยไงอ่ะเป็นเส้นซ่าตัวนี้ตัวนี้ล่ะโอ้อะตัวนี้ตัวนี้โอเคฮะอู้ฮ่าจะปวดจีดากูฮุบซะบ่กูยังฮะปวดจีดาบ่แกจะทำไมตัวใหญ่กูไหมแกตัวนี้ตัวนี้กูยังจะมาอีกเฮ้ยเฮ้ยกูยังมาเลยฮะที่ไม่มาฮะ มาดูคุณแม่เสียจุดงาอาณาจักรของเราไม่มาเนี่ยตุเดฮะฮะรีอะไรเด็กกูพบตาโอ้กูเอะเอ้ยอะไรคนน่าท้าวไหนเนี่ยที่กันเนี่ยเด้อกูเราไม่ชงเด้อเอาสามีเอ้ยไม่เอาจีฮะก้าวหน้าตุจีมพบบางกูเอ้ยก็สาเดียววาดนาจีกูส่งไหนบ้างกูเอ้ยเด็กมีเลวกูไม่มาตานาบุญไหนย้อนสามา ทุกขมยามาเลยไม่สิ่งมาเก้ามาโซเชียลล้นหรอกไม่ลูกเด็กลูกเด็กตุ้มมาใจเปลี่ยนเลยบาดะคู่มาเว้ยมาเปลี่ยวเสียงไม่ดีเลยว่ะฉันลงนี่ไปลูกส่วนยังเพี้ยงาตุ้มมาเลยอ่ะด้วยน้องเยี่ยงกูมามาเย็นเลยล่ะเว้ย มันเนี่ยกูไปเองอะมาเข้าว่ากูว่าเนี่ยอาสาลีน่าเสกอะเจ้าอย่างยองกูเองอะมีอยากทานเนี่ยอุตส่าห์ดูไปเลย
ไปเนี่ยปิสิเดียวชี้ชุบเทิงเทิงอมวยคันอะไรลูกสุดอ่ะตะชาลูเรมันเลนัยมันยานัยเอามิมิมา
ปัญญาเชิงกันตลอดชีทาบุอาเยจีเด้กว่าจ้าละมงละเกโอเคจนเรายามาซาโรตลอดตานาตับบาเลยเปียฮะบมาซาเรว่าห่มเลยกว่าอังกฤษซาเลตัดทาวมาบ่อังกฤษซาโรจนเราก็โตซามูลุนี่แม่จะพาลงถ่าน เดี๋ยวเจ้าพาลูกถ่ายเลยเดี๋ยวเจ้าดีกว่าพาตัวเนี่ยลาจ้าเลยทำไมสิวจ้าเสียเอาลาเรตตัวบ่บาเลยตัวเพิ่งมาตัวเล็บพาเลยเนี่ยเชียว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 ที่มาลามลูกนี่จ้าเนี่ยจ้ามาเตียงเตียงเปียหน่อยเนี่ยไปหาเตียงมาลาไปหาหม้อเตียงมาลาลูกจะนอนมีดาบ้าไปหาหม้อสักการน้ำมาเท่าเองพาจีตายเปียวบ่เต็มไม่สู้บ้านเนี่ยเดี๋ยว เสียมาตีลูกไม่ได้ยังจู่ๆสู้บ่ทำยังก้าวมีกูอยู่ไกลอะเราลงไม่มาเจอเนาะยังกงอันนี้ไปรออันนี้เราล้วนถอยตัวเอาอังกอร์กูแต่งเดียวเลยไม่ตีละมันเดียวมาเนี่ยจู่ๆก้าวตีมาเลยเก๋ๆทำยังโอเคช่วยว่าเรา มาจีจีดีซาลงอ่ะเอลูกขอเลยดีซาลงอ่ะซีลูกขอเลยดีซาลงอ่ะซีลูกขอเลยดีซาลงอ่ะทีดีซาลงอ่ะอีดีซาลงอ่ะเอฟลูกขอเลยซีเกดีเกจ F, Y, fly. Yingo. G, O, A, G, O, A, T, leve. G O A T goat, hey go call ah. Go. Hey hey. G O A T go. Eh eh. Oh. Okay okay. 先别了，太阳。 G O A T goat look，啊，看啊，这意思。 妈看，新一的拍什么？这看面皮没，那那个是骷髅有钱，嘿，你把我，看了眼你了呢？啊，不，养路。新路那样给你拍片了，咋了嘞？哥，哦，眼皮大戏吧，那里嘛？拍什么？This is my school. I come here every day. Here is my classroom, and there is my master. Say it out. You. Jemma, how are you doing? Hmm. You know, how are you doing? How are you doing? How are you doing? How are you doing? 欢迎来，白娘，白娘，白娘了，要要走。好，今天要洗的。哎，哎，好点了吗？妈妈。洗嘞。 你妈打完我，你嘞？快点嘛，快点嘛的！为啥听到些啥呢？为啥的非来得意嘞？嘿，嘿，不是我非来得意嘞？嗯，非要非来的。
ตัวนี้ช่างตัวหลูเนี่ยกุยตาขินุเนี่ยตุ้ยหลูตัวนี้ช่างตัวหลูกุยตาขินุเนี่ยตุ้ยตาเนี่ยตาดีไปไหนตาเนี่ยเฮ้ยแล้วว่าอีเนี่ยเจ้า他怎么问我？ 我问个，没有多少钱了，过。啥子多少的物业？哈哈哈哈哈！啥子多少么多少个？没啥么古怪，没得多少钱，没那白啥么路没啦？呀？看来啥呢？今年来打的，多多来来来稀的，屋里面是奥嘛？ 鸡来了，屋里那水，水路没有路，骗你的。对了，没那白沙没路，屋里水库嘞。没得我家人，都陪我多表来买。都个，去山上边家的，漂漂亮亮，今朝个边家没得。 啊，大大多少呢？啊，谁家购买呀？亚妈好多。嘿，王大根，没，我来我来的零零拿过。没，英雷啥？菜他妈干啥的？是的，我来拿可个来个，对吧？的过。英雷啥？没得的路拿过。你这人啥？我怕被到你那呢？ 屋里第一站呢，俺铁路今朝站线，咱先看你的了。哈哈，哦，咋个了？这样那这样，多么人力用手臂，屋里啊，怕你背的好挂。哥哥，没得保价的，没价不说的，屋里有表啥嘛用挂？屋里第一站，今朝来哪间吧的？咱们。 今朝你那台那啥啦呢？都你那台那啥啦？今哈，没米多吧？啊，我们都印度没撇手的路，撇你哪里没屋里啊？没念人，没标的路，啊，我们都印度没撇手的，撇嘛不？过去话我，过表边边来不？江西那的路都要哈。 过来太要来的，不要过。就凭表来来呀！哦，没路难行。越是越往路，就凭表来来呀！哦，没江西就啥来的，表里土壤也给啥子哈？偏南巴欧罗么拉过来？好差不？屋里表来慢的。屋里是包单，西妈妈了。 今朝来哪吧没？哎，你老生有气嘛？屋里那是我家的，乖。嘿，姑爷，这你那边乖，刚飞我为啥来的乖？姑爷，那现在找你麻烦，我啥都没弄到吧？
Thank you.
ชิตนะมังสีญุบปาลาคู้เมสุเมลำเมยังตะจูดูนีเพียงวิยันสันเนมาลามุยมังมาตุยลีตุยทีเมทีเม
ชิงเปลี่ยนขนาดถั่วตัวมาอย่าจะโนล่ะฮ่องเต้ชิงโนเปลี่ยนขนาดถั่วไข่นะ ชิงอ่ะชิงกูชิงเวลุงนี่เอ๋มวยซ้ำอมวยซ้ำโทรไปတော့ငွေကုန်เนี่ยလူလည်းလောက်ထားပေါ့လေဗျာကျုပ်လူလည်းလောက်တယ်ဆရာမပြောတာနားမလဲပါဘူးဗျာနားမလဲဘူးနားလည်းအောင်ပြောမယ်နားထားဟုတ်ကဲ့ကဲလာစမ်းပြီ ชิงกูเสียเนี่ยมันแน่เปียงจริงๆฮะบางทีรู้เลยบ้านเราผิดไปยกดอกมันซ้อบ่กูนักเต้นนักบ่าลงมานี่บ้านเนี่ยชิงน่ะต้อดาจม้าน่ะเมียวตุเนราไทนาซ่าดาตอกดาจริงไม่ตู้หูสุดาไปเลยจ้ะทำไมซ่าดาจริงเนาะอตู่ๆเว้หมดล่ะตากว่าช้าลงอืม ถ้าเรากว่าเลยสุรานามเลยတော့ไม่หลอกดอกญาอญอนี่แน่เลยสุราก็ป่ะดาเวญาญปัญญาแน่เลยสุราတော့ป่ะในบ่ไม่รู้บ่ล่ะอะคู่มาเสียติแก่ตินไปเนี่ยแหละญาปัญญาก็แลแน่เลยคิดปัญญาไม่ตัดแต่ตัวเดียวก็จม้าหลูหลูบ่ข้องนี่เสียเนี่ยไปล่ะข้องนี่เสียเสียมาตะเบยอ่ะเม็ดล่ะบ่เสีย ไม่เสียดักหูล่ะเอ๊ะเสียไม่เสียดักหูล่ะเอ๊ะเสียดักหูล่ะตัวเมียเป็นซีเลยไม่คู่ไม่เตียได้อลุเลยไม่ลุกได้หลูเดียวอ่ะบาผิดหลูเสียมาเลยอ๋อแม่เสียไม่เตียได้อลุไม่ลุกหรอกเบลูเมียไม่เตียได้อลุลุกหลูเลยจม้าชิ่งโกไม่ใจขึ้นเนี่ยชิ่งบาพี่โลจม้าโหลจริงอ่ะ จะมาไม่ใจแค่เนี่ยชิ้นจะมาโหลจริงนะถ้าไม่รับล่ะอ๋อเดี๋ยวไม่ได้อ่ะเปล่าล่ะนี่มองนี่มองเค้าเนี่ยจุกกูไม่ใจกูล่ะไม่ใจกูไม่ใจกูฮะไม่ใจกูนี่มองไม่ใจเองจุกก็เค้าเนี่ยใจแท้ลูกฮอดิบะซักก็ป่นเปียวกูล่ะเบี้ยหลูเนี่ยเปียวกูล่ะถ้าเป็นชิ้นอาตอสกาโอ้บาผิดหลูน้าท่องอ่ะล่ะ ဦးလေးစကားကိုနားထောင်တာကတော့ဒီလိုပါမင်္ဂလာတရားတော်36ပါးမှာလူကြီးမိပါဆရာသမားများရဲ့စကားကိုနားထောင်ပြီးရင်သောဝတ္တသဒ္ဒါဆိုတဲ့မင်္ဂလာတရားတော်နဲ့ပြည့်စုံတယ်တဲ့အဲ့လိုမင်္ဂလာတရားတော်နဲ့ပြည့်စုံလို့ရှိအပေလေးပါတကားပေးပြီးနတ်ယောသုဂတိကိုလာနိုင်တယ်ဆိုတဲ့ ဦးလေးစကားကိုနားထောင်လိုက်ရခြင်းဖြစ်ပါတယ်ဆရာမနဲ့မိဘစကားကိုမပေရှားလို့ရှိရင်သောဝတ္တသဒ္ဒါဆိုတဲ့မင်္ဂလာတရားတော်နဲ့ပြည့်စုံပါလိမ့်မယ်ဗျာရှင်မင်္ဂလာစကားတွေပါလေနားမလည်ဘူးရှင်အရှင်မဒီကိစ္စကိုလက်ခံတော့မယ်ဆိုတာအခုကျမသိရတယ်ဒါဒီစိတ်ချမ်းသာအောင်တော့ကျမရှင့်ကိုယူမယ်ရှင့်လို့ကြိုက်လို့ယူတယ်လို့တော့မထင်လိုက်နဲ့သိလား อ๋อมีบาสกาหน้าถองเนี่ยด้วยเสียมาแล้วต้องว่าสัตว์ตะดาสุดะมงคลเตียะเนี่ยปิสุมาเลยมั้ยเปียตาดุบาเปียตาดุเฮ้ยเอ้ยมาเลยเฮ้พาเดเฮ้อีเลโรเอดิตาเดเปียเอ้อกุยตาเกโนชิยาล่ะ ပြောတာဘူးဟင်ဟုတ်လားဟုတ်တယ်ဆက်ဖတ်စမ်းပါဦးဟဲ့နေလာအောင်ကြီးလေးဘာမှမသိသေးဘူးအော်အတွင်းဝင်ဤတူဦးဒီတော့မမီးကလေးနှစ်နှစ်ဦးနှစ်ဖက်စေစားပြီးပါပြီခင်ဗျာတဲ့ယခုဝါဇူလ32ရက်နေ့တွင်
มิงลาอคันอนาโกซินยินจิ้นปาบามิแท้มิงลาซามะเยบะเนเยเนปะผ่านซามะโอยะคุวาโซละซังแท้เนเยเนดวินมิงลาอคันอนาโกซินยินจิ้นปาบามิเดจอนดอไปปิสิตะเวกโกตูเนตูมะเมียอาเล่พั่วมิผิดบาล้วยมองตาขึ้นอี้ลาไหนมิ โซบากจนดออีมอตอกากูอโจล่นไหนยังอเมียอเจ้าเปลี่ยนจ้าบาเคเมียเด้ติ้งซันฮ่ากวยตากินเนาะก้อดาเด้เด้ไม่มาเล่ยะงวยเล่ยะอเทยพี่เอามาเว้ยยีเล่ยังมึงตวยจุ๊ตุไล่ขึ้นมาเด้ขอละมาเนาะอีบ่กว่าแม่ไม่ตวยไหนมากู ตู้อเมเนี่ยดูได้มิ้นคลีมโยผิดไปเลยโหลสุดาเสียเนี่ยพี่สุดตองเนี่ยดอดาเว้ยกวยโกจีปาเคอ้อมโยยาวโลชิเองดิอะตอยว่ากะลีเนี่ยมิ้นติดโตกูတော့ไม่มีมาเว้ยหนูไม่บาหูฮะเสียดอกะมิ้นไล่ตั้วมามิ้นอาจารย์เอามาโซโลบาฮะ กูจีตาเคจ้าเลยเอามาบาเลยมิวจีตูเลยป้านามาบาเลยยะคุวาโซลาซังเซเนเยเนซเวนเมงลาซองอคันนาวเซยเจ็บบาบามีเดเฮ้ยินติกูจีตาเคงาเนงูมีมาเลลูชิบานิงาลากูจีตาเค กูจีโจอาชีมิวโจดุขะเปเวอาชีมิวเนตั้วอาชีตาโกฮะกูเนใส่เสื้อยาบีโมไลกิโลดุขะเปเรอาชีมิวโจไล่ตอไล่ตอย่อดาเลจีซะมองตะโบจ่ายล่ะ เมกะลาสาวแม่ยะกะวาโซลาซังเซเนียนนี่เว้ยพุล่ะหุ่ดเลยอะยังเปล่าได้ตังบ่อ๋อดาเพิ่นแลปี้ออกบ่อะคาโด
sing sa ma ong ait chin la bi xian bei kai nai bei ya ma la xian wo yu da xian a kai si kan mo de mat ni da la ma bei mu ba phit lo tin ya ma de ma tin mu la ma tin ne le sai mi so ba ne bya ma ti lo no Thank you.
Chết đến nó lại gần. Lâu cầu này mà lên nó.
我也不是，我娘跟我讲，人家我小干啥用呢？哪有没需要？一来，你先把滚蛋给苗族来了，多你的阿卡达。 那个没 ，OK。 Thank you.
ไปไหนบ้างเนี่ยไปไหนบ้างล่ะดีกะยังคงล้ำอยู่ไม่หุบผู้คงมีพนักสีบีสีสิงเนี่ยตัวนี้เลี้ยงเดียวมากกว่าชีเราต้องจูดอะไรไหมจูจูเชื่อผมต้องทำยังไม่เนี่ยยังไม่รู้ล่ะ ก้องบารีก้องบารีมาเบี้ยวบ่าวผมพาละคลีมาละมาตัวจะมาลาจันเนี่ยตัวโจยบ่าวฮะอ๋อแค่บารีแล้วมันซีรู้หรอเบี้ยวไหมฮะตัวเขาลงเช่ามาลาทีเลยอะเฮ้ยที่จะมาไม่ได้ต่อเงี้ยดอกอะเล่บ่าวมาแค่ยังยี่เดือนหน้าตาก็ ไม่จ้าบุล่ะน้าเป็นเลยแต่ไหนอะกูเปลี่ยนตัวบ้าล่ะอะกูเปลี่ยนเห็นมาเปลี่ยนไหมจะมาเปลี่ยนสิเลยอยู่เป็นนักเพียงอะเปลี่ยนไหมอะกูไม่เปลี่ยนเงาเบรดออกมาไม่เปลี่ยนอะบุพาเดียวเลยอะกูไม่เปลี่ยนเงาเบรดออกมาไม่เปลี่ยนอะบุลูกเปลี่ยนนี่ด่ามาจ้าบุล่ะน้าเป็นเลยแต่ไหน Lebih kau lah deh ha,
อะไรมาไม่ปีพี่เว้ยมึงอ่ะตั้วใหญ่ดอกแค่กงกาบัวกว่าแค่ตะมี้เอ๋ช่วยเนี่ยเราเข็นลูกบ้านละยังอยากเข็นบ้านเราไม่เปลี่ยนตาเลยคือยังไม่ใช่เปลี่ยนยามาเชื่อเสียงกันลูกบ้า ไปเว้ยกูยังไปก้าวไปจะอยากจะมีเว้ยไหมชีเล่มาหาหนีเลยสูบีเล่นแล้วขอลาดีเลยจะมาเอาเลยใส่มันเงี้ยเอาลบไปแล้วย้ายเลยย้ายไปเลยมันเนี้ยนักเพียงอ่ะตัวเล็กกว่าไปแล้วเปลี่ยนหลอกไหมชีเล่ตาลูกใส่ซูเกะไปเลย อีเลี่ยตาลูกใส่ซูเกะไปเลยอะคู่ลูกย้ายเดี๋ยวโซดาอีเลี่ยมาเส้นตาจ้าพี่ตาบ้าไปพี่ไม่มีจังมะจะเข้ามาไม่ย้ายเสร็จบุ๋มอะคู่จะมาอู่อ้วนยิ่งเนี่ยเล่นขอลาไปแล้วตั้งแต่ในเสร็จจ้าอืมอีเลี่ยเส้นตาไม่ได้หรอกอะคู่ลูกมันลงสะพูดลงจ้าก็ยุ่งหนาโตโตเนี่ยลูกเด้อลูก ยี่เลี่ยเทมิดาเว่ไม่รู้สิมางาตะมีเลยมาซาดามาเต้าดามาโซยิ่งบีอ่ะตู้ลูเนี่ยซาเสียเต้าเสียนี่ปวดหายจ้ะที่ใจเนี่ยจะล้มไหมจะมาจีซ่าบ้าเรื่องมันเป็นปีกว่าจีซ่าเอาละมา ต้องนี่ได้ไหมพ่อตาฮะบาบูมาเนี่ยมันตีบ่าวก็พี่ฮะกาพี่บูเทมาเอ้พ่อตาฮะเคลียร์บาบูหาเทมาเอ้พ่อพี่ฮะเลยจีบ่าวพ่อยี่ดอกพ่อยี่ ไม่รู้สิมาไทยเสียมันชิวเลยเด้องาตะมีเลยไทยมูเลยแค่ไปไหนจ้าเอ๊ะบ้าเรจีดยานอเลยงาตะมีเลยพอมาล้นชิล้มยานโน่เนี่ยบ่งยาบ้าตะล่ะคุกเข็นดูไงเรียมยา ไม่รู้หาเรื่องมาเนี่ยมันตีบ่าวจ้ะแค่กูเองไม่มาเปลี่ยนแนวจะเอาหรือกว่างาเราอยู่อะไรเสียบีเราเล่นงานไม่เอาเจ้าบีบีกว่างานไม่เจ้าหน้าบุกว่า มิ้งอาพี่มาจันทร์ได้ทานเนี่ยตู่ก็มาชิดลูกออกจากมาทานยินดาเนี่ยมิ้งอาเป้มาชิดผู้ลูลูมิ้งโอ้จี้อาจันทร์ดอกเลยจะพาจี้โอ้ข้าวใหญ่ทาได้ลูกไม่ใส่ตัวจันทร์นี่ดีถ้าลากว่าตู่ก็มาชิดได้ โนตุโนตุไม่รู้ลุงเลี้ยงมือชิบแต่ยังไม่ชิบนี่เจ้าจริงหรือเปล่าก็ว่างาเราตู้ใหญ่มีดามาเราไม่แน่กว่าอ้ามามาเด็กกว่าตู้ก็พนันในตับลูกกว่าฮะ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 ฮ
Kau ni, me, jinu ureku, lenai je, jono, me me mai siu, matuau me. Ha, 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 ha
你咋的？就是急呀，急有没得，多难的事啊！多嘛不？你是来看人呢？给，嘿，来没事呢，来这边你来，你弄一个。也是要没得，偏偏多不来。 不信呢，提前端来。哎啦，我也把钱没放衣服。哦，哥，我把钱没放啦，好在。哪里是哪？这不也来洗脸咯？ 这三米都不要来要没？苦，我一把钱呢，都没有路，如今已经被砸逼了，房子也借了么好不贵，我一把钱赔呀，两万多阿币，光不赢呢，还连人家娘家逼了，没有就苦了大贵。 哎，你说，如果一样，多大户有样么难路，再说一遍，再讲起来再过。啊，苦，这米呢，个人把钱呢，对家呀的，是再说遍喽，哪可把大包？哎，来财，你这三家，六家干的比，明年你要是能，再说么些家务，我也把钱，俺那把交交老嘛，通共家的，都发的。 今年大红灯米，多大灯，路伢的路么天涯熬，都不我容易最熬，路巴路，谁看你？这猪猪，马来茶，马来茶，我今把天涯的，今年大把的，都学学学的，早的。 我们也看见嘛，就包你呗。怎么来几包了？那，我把钱给找奥迪拍来呢？都找奥迪个呗，拍来打包。比娘啊，脸都高没。娘我们抓紧个，抓飞机打得来着，哭着逼着没，挨个喊死呀。 如果都阿哥不，请大米了，我自己带了来呗，都。哦，都谁过来？妈妈呗。这，让我看。你们那么牛呢？阿妹咋表情？ 这，没有。 你嘞？哪里？可以咋看哦？他们咋没瞄呢？哦，你这都挨骂啥来没？看大呗，乖，看大呗，个人咋看都要再看大呗。 妈来哈！姑妈，我送酒来了，娘来吧。这还是咩呀？怕屁子来哈？干嘛屁把捂着？
อะไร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 อะ
ไม่มาตัวตัวไล่ตาจูมาบ่ดีนี่จะจูมาเชื่อมามันเชื่อตัวนี่ฮึนี่สิอ่ะจะรู้มาเบี้ยวอะไรฮะงาสิมองกูมองพี่นี่รู้ป่ะฮะเบี้ยวมาบ่ไม่รักพี่มามันพี่แบบกูรู้ ยอมไหมน้าท้องไม่ต้องไม่ดูพี่ตาลีดูรูปบ่าวอ่ะอภูอมาชิดดินสูอ่ะเช็ดบีดาฮะโอ้ยอมโอ้ยตาเขียนพี่เอาตัวลูกตัวยิง จะนอนด้วยเลยชิดตู่ด้วยยังมีก็เลยโอ้ไม่จบไม่จบลุกยาวมาเทนเน่เป็นเลยกูยืนอยู่เลยชิดตู่เดียวไปด้วยในวิเทนเน่โอเคเฮ้ยมองด้วยมองมองอะไรเลยตัวไอ้ชิดอ่ะ ยาละมาเปียวเจอริสิโอปานิโอยักษ์เนี่ยเฮ้ยยังไม่เลยดีกว่าเนี่ยอันนี้ตรงเตโรบูดาลันยังยังมาบ่เอ้ยเขาบ้าไปเอ้ยเตโรบูดาอยู่งานนี้พี่โดนี่ปานิโอตัวยักษ์ชิ้นนะเตโรยังยังมา เดี๋ยวอันนี้ลาขอบ้าลูกเอลูใหญ่ละโอเคโยบ้าเดียวอยากกูเลยขอบ้าเนาะโอเคโอเค ไม่รู้เนี่ยบุรุษเอ็งที่กระเดี๋ยวบ้าจีแล้วไหมเนาะโอ้ไม่ที่กอฟฟี่เน่มองเนี่ยอยู่ตัวเราไม่มาเหมือนเต่าแม่โอ้โหเลยไม่ต้องเชียร์เลยช้าลุยตัวเราพอ
ไปเลยไหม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 ไป
Thank you.
你妈嘞！你妈嘞哈！这生孩子了，生他，这面面巴拉，你妈嘞！ 我打开我，再吃点呢。妈姐，我打开了，瓜皮，然后我，爷爷，你妈嘞，我也打不啦，接那么啦，嘿。 妈妈，那关，妈的，妈的哟，这里要完没？那平啊，妈的，佩佩，小开东西。 阳光，别闹没。嘿，嘿，阿妈姨，估计发给我，别理了。阿妈姨，想我，别没。嘿，嘿，阿妈姨，不别呀，不别呀，我。 不闹不闹，姑爷大姐没嘛，皮面要拉白，嗯，没弄完路啊，姑娘家里边，哎，大哈，姑爷呢，阿妹呢，都那那个吧的，姑爷大姐多好嘛不？啊，没可能，姑爷大面子也得，是的。 哎，他在看那地面走呢，叫工人打开去看他过来用呗。哎哎，哎，没，看那来干嘛？红鬼。 哪里骂人哦你？过来，露他啦！谁来过来露他啦？没礼貌皮不哩？怎么假的啦？怎么假吧的？是？啊？哈哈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 哈
ไอ้จันทร์สิโดมิ้นสิโหลาท้ากว่าโจ่จันทร์สิโหบาจาเนี่ยแหละโอ้มิ้นไม่บ้าเป็นนอกกูป้าล่ะดีกว่าไอ้งาเล่นเจ๋งนี่เลยไอ้ยิ่งยาหลูเว้ยเฮ้ยชื่ออะไรเนี่ยต้องการได้นี่ท้ากว่าเฮ้ยสุดยอดเหมือนกันไอ้โจมิ้นดีหน้ากูมิ้นดีไปเองยอมเปล่าอะไรนี่ดีไอ้กูเอ็งมาบอกว่าทำเนี่ยครับจันทร์น้องเมย์เอ็งจันทร์น้อง ถ้าต้องมาอ่ะกว่าตอนนี้กูยังอะไรกว่าบาลูมรู้ไม่จะคอมเมนต์อังเกิลไซน์ล่ะจ้ะคู่มันเนี่ยโซจิโบเป็นเนี่ยตามมาเป็นปีบาลูไรล่ะจ้ะนั่นไม่มาบูลาขอจ้าเด้อเด้อฮัลโหลว่าไม่มาบูลาขอจ้าเด้อ ฮัลโหลเลยตูมาเปียวบูโซบีตันโจเลยเลยลูกลาขอด้าเด้อ๋อฮัลโหลลา
mana dia lah? Mabio busure, tapi apa kuah? Eh, ku, memang mana? Alam, apa yang kau sambil dia kuah? Ini tuh je lu deh. Ba, baru mana tuh belum lu? Mama, mayam masih bu kuah. Jaga mama masih bu, ule masih bu. Bapa, mana baru mana lah, mana ni? Tua kuah, tua kuah, tua kuah. Kau dia yang dijual di pinai dah, aku cuci nih kuah.